డియర్ డాక్టర్ టీవీ నా వయసు 38 సంవత్సరాలు. నాకు డయాబెటీస్ అలాగే బీపీ ఉంది. నాకు ఈ మధ్య ఆ గురుకు ఎక్కువగా వస్తుంది. నా బరువు 70 కిలోలు. ఇప్పుడు నేను ఎటువంటి జాగ్రత్తలు పాటించాలి తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. మీరు ఆల్రెడీ డయాబెటిక్ ఉంది, బీపీ ఉంది, అదేవిధంగా గురక కూడా వస్తుంది. ఇంతకుముందు అనుకున్నట్టుగా గురక అనేది మామూలుగా ఒక మంచి నిద్రకి సంకేతం అనేది అనుకోవడం కరెక్ట్ కాదు. గురక స్నోరింగ్ అనేది ఒక జబ్బుకి ఒక సిమ్టమ్గా భావించాలి. మనం ఏ విధంగా అయితే చూస్తామో అంటే కడుపుబ్బరం కానీ, ఆయాసము, లేకపోతే ఛాతీలో మంట ఇలాంటి లక్షణాలు ఉన్నాయో అలాగే గురక అనేది ఒక ఇంపార్టెంట్ ప్రాబ్లంకి, ఒక ఇంపార్టెంట్ జబ్బుకి ఒక నిదర్శనంగా మనం గుర్తించాల్సిన అవసరం ఉంది. ఇది స్నోరింగ్ అనేది మామూలుగా చూసినట్టయితే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా OSA అంటాం. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటే మనము నైట్ పూట పడుకున్నప్పుడు ఈ యొక్క ఆక్సిజన్ లెవెల్స్ మన శ్వాస తీసుకున్నప్పుడు ఆ శ్వాస ప్రాపర్గా మనం లంగ్స్కి వెళ్లకుండా ఒకలాంటి టర్బులెన్స్ క్రియేట్ చేసి ఈ ఒబేసిటీ అనేది ముఖ్య కారణము. అలాగే డబుల్ చిన్ అంటే ఎవరికైతే నా డబుల్ చిన్ లాగా ఉంటుందో అలాగే షార్ట్ నెక్ ఉన్న వాళ్ళలో ఈ గురక వచ్చే అవకాశం ఉంటుంది. సో ఈ గురక వల్ల మనకు ఆక్సిజను, కార్బన్ డైఆక్సైడ్లో మార్పులు జరిగే అవకాశం ఉంటుంది. తద్వారా మనకు ఈ హార్ట్ పైన, లంగ్స్ పైన ఒత్తిడి కూడా పడే అవకాశం ఉంటుంది. సో ఈ స్నోరింగ్ అనేది ఖచ్చితంగా ఒక జబ్బు కిందికే ఒక లక్షణంగా పరిగణించాల్సిన అవసరం ఉంది. అయితే బహుశా మొదటి స్టెప్గా మనము BMI బాడీ మాస్ ఇండెక్స్ మీ ప్రకారంగా చూసుకోవాలి. మీరు 70 కేజీలు అన్నారు. మామూలుగా హైట్ ఎంతో చెప్తే దాన్ని బట్టి BMI అనేది బాడీ మాస్ ఇండెక్స్ అనేది ఒబేసిటీకి ఒక తులమానంగా భావించాలి. మామూలుగా <25 అనేది నార్మల్ BMI అంటే నార్మల్ వెయిట్. ఎవరికైతే 30 అబోవ్ ఉన్నప్పుడు క్లాస్ 1 ఒబేసిటీ అని, 30 to 40, 35 to 40 ఉంటే క్లాస్ 2 ఒబేసిటీ అని, 40 అబోవ్ ఉంటే మార్బిడ్ ఒబేసిటీని అంటాము. సో ఈ ఒబేసిటీ ఉన్న వాళ్ళలో ఈ గురక కూడా కామన్గా చూస్తూ ఉంటాం. ఈ ఫ్యాట్ డిపాజిషన్ అనేది మనం పీల్చుకునే శ్వాస ద్వారా ముక్కులో నుంచి గొంతులోకి వెళ్ళే ఏరియాలోను, అలాగే మనం శ్వాస తీసుకునేటప్పుడు ఫ్యాట్ డిపాజిషన్ ఆ ఏరియాలో ఉండడం వల్ల గురక రూపంలో వస్తుంది. సో ఈ గురక ఉన్నప్పుడు ఖచ్చితంగా మొదటి విషయం ఏంటంటే హార్ట్ పరంగా ప్లస్ లంగ్స్ పరంగా ఇబ్బంది ఉండే అవకాశం ఉంటుంది. కాబట్టి వెయిట్ తగ్గడం, బరువు తగ్గడం అనేది చాలా అవసరం. మీరు బహుశా ఐడియల్ వెయిట్ చూసుకున్నట్టయితే మామూలుగా 60-65 లోపు ఉండడం మంచిది. తర్వాత అదేవిధంగా ఒకవేళ ఈ యొక్క ఫ్యాట్ అనేది ఎక్కువగా ఉన్నప్పుడు ఫిజికల్ యాక్టివిటీతో పాటు ఫుడ్ కంట్రోల్, డైట్ కంట్రోల్ అనేది కూడా చాలా అవసరం. ఆల్రెడీ మీకు బీపీ, షుగర్ ఉంది కాబట్టి గురక వల్ల రాత్రిపూట ఒక నిద్ర అంటే స్లీప్ ఎఫిషియన్సీ ఇవన్నీ కూడా డిఫరెంట్గా మారుతాయి. అండ్ దాంతోపాటు ఆక్సిజన్ లెవెల్స్ కూడా పడుకునేటప్పుడు తగ్గే అవకాశం ఉంటుంది. ఈ గురక ఎంత తీవ్రంగా ఉంది, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉందా లేదా అనేది తెలుసుకోవడానికి స్లీప్ స్టడీ అనే టెస్ట్ చేస్తారు. అది నైట్ పూటే చేస్తారు. తద్వారా మనకు ఆక్సిజన్ లెవెల్స్ ఎలా ఉన్నాయి, బీపీ ఫ్లక్చుయేషన్స్ ఏమైనా ఉన్నాయా, హార్ట్ రేట్ ఎలా ఉంది, ఇవన్నీ కూడా స్లీప్ స్టడీ ద్వారా తెలుసుకోవచ్చు. అలాగే తీవ్రంగా ఉందా, ఈ OSA అనేది గ్రేడింగ్ చేస్తారు. అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది మనకు మోడరేటా, మైల్డా, సివియరా దాన్ని బట్టి మనకు ట్రీట్మెంట్ ఉంటుంది. సో ఈ విధంగా చూసినట్టయితే ఈ గురక అనేది ఖచ్చితంగా ఒక జబ్బుకి నిదర్శనంగానే భావించాలి. అండ్ బరువు తగ్గడం అనేది చాలా ముఖ్యమైన కారణంగా ఉంటుంది. ఎందుకంటే చాలామందిలో బీపీ రావడానికి కూడా ఈ గురక కారణం అని చెప్పి మీరు ఒకసారి గుర్తుపెట్టుకోవాల్సిన అవసరం ఉంది. యాజ్ పర్ స్టడీస్ ఆల్మోస్ట్ అవుట్ ఆఫ్ 100 పీపుల్ గురక ఉన్నట్టయితే 50% దాకా కూడా బీపీ వచ్చే అవకాశం ఉన్నట్టుగా తెలుస్తుంది. సో ఇవన్నీ కూడా మనం స్నోరింగ్ యొక్క ఇంపార్టెన్స్ని గ్రహించి తద్వారా మనం తగిన జాగ్రత్తలు తీసుకోవాలి. అందులో ముఖ్యంగా మనం చెప్పినట్టుగా వెయిట్ తగ్గడం అనేది చాలా అవసరం. అండ్ అదేవిధంగా మన యొక్క వెయిట్ తగ్గడానికి మార్గాలు వెతుకుతూ తీవ్రత ఎంత ఉంది, ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్ని ఎంత తీవ్రంగా ఉన్నది కూడా తెలుసుకోవడం చాలా అవసరం.